ఇది వివో T4 Pro. ఫస్ట్ దీని డిస్ప్లే విషయానికి వస్తే 6.77 ఇంచ్ ఫుల్ హెచ్డీ ప్లస్ AMOLED డిస్ప్లే తో పాటు 120 Hz రిఫ్రెష్ రేట్, 5000 nits పీక్ బ్రైట్నెస్ మీరు ప్రొవైడ్ చేస్తున్నారు. అలాగే ఈ డిస్ప్లే మీకు క్వాడ్ కోర్ డిస్ప్లే తో వస్తుంది. ఇన్ డిస్ప్లే ఫింగర్ ప్రింట్ సెన్సార్ సపోర్ట్ చేస్తుంది. ఇక ప్రాసెసర్ విషయానికి వస్తే స్నాప్డ్రాగన్ 7 Gen 4 ప్రాసెసర్ తో వస్తుంది. దీని వల్ల మీరు BGMI 60 FPS లో వాడుకోవచ్చు. కెమెరా విషయానికి వస్తే 50 మెగాపిక్సెల్ మెయిన్ కెమెరా, 50 మెగాపిక్సెల్ టెలిఫోటో లెన్స్ ని వీళ్ళు ప్రొవైడ్ చేస్తున్నారు. టెలిఫోటో లెన్స్ ని ఉపయోగించి 3x లో మీరు ఆప్టికల్ జూమ్ చేసి ఫోటోస్ అయితే తీసుకోవచ్చు. అలాగే 32 మెగాపిక్సెల్ ఫ్రంట్ కెమెరాని వీళ్ళు ప్రొవైడ్ చేస్తున్నారు. ఇక బ్యాటరీ విషయానికి వస్తే 6500 mAh బ్యాటరీతో పాటు 90 watts ఫాస్ట్ ఛార్జింగ్ వీళ్ళు ప్రొవైడ్ చేస్తున్నారు. దీని వల్ల మీరు 50 minutes లో ఫుల్ ఛార్జింగ్ అయితే చేసుకోవచ్చు. ఇది మీకు బేస్ మోడల్ 8+128GB తో వస్తుంది. LPDDR4X RAM అండ్ UFS 2.2 తో వస్తుంది. ఇది మీకు IP68 and 69 డస్ట్ అండ్ వాటర్ రెసిస్టెన్స్ సపోర్ట్ తో వస్తుంది. ఇది మీకు 11 5G ప్లాన్స్ కి సపోర్ట్ చేస్తుంది. ఇందులో మీకు స్టీరియో స్పీకర్స్ ఉంటాయి. ఇందులో మీకు ఎయిర్ బ్లాస్టర్ ఉంటుంది. బ్లూటూత్ వర్షన్ 5.4 తో పాటు Wi-Fi 6 తో వస్తుంది. బేస్ మోడల్ మీకు ఆఫర్స్ అన్ని కలుపుకొని 24,999 కి వస్తుంది. నచ్చితే లైక్ చేయండి, మన ఛానల్ ని సబ్స్క్రైబ్ చేయండి.